仲記得年頭個個都話美股季泡沫會爆，但最後由頭升到尾，仲大協埋區內跑贏。基金經理驚住嚟買，而泡沫兩個字就成為過去一年 Google 最 hit 嘅搜尋字眼。咁出年嘅主題仲係咪泡沫會爆呢？美股牛市踏入第九年，带动资金涌入区内。MSCI 新兴市场指数今年升幅超过三成，已经连续两年跑赢以美国为首的成熟市场。可能你会问，下年仲有冇得升呢？以往咧咪话美国加息，咁啊令到资金新兴市场抽走，会流翻去美股，跟住美元强。呢个系2017年上半年嘅一个大概念。咁但系我哋成日都话噶啦，其实美国经济复苏咧一定拉动全球嘅。你会见到新兴市场嘅货币已经系明显地今年嘅表现系做得非常好嘅，亦即系代表住咧，就算美国加息，你见啲资金咧唔会话一窝蜂涌翻入去个美国股市或者美国债市嗰度。下年会有个出口主导嘅概念会重新出现翻嘅，即系话好似翻去2000年初2004、2005年一个亚洲新兴市场牛市嘅时候咧，全部就系靠出口呢个股仔嘅。客观去到睇就系美国已经唔平啦，无论股无论债，咁所以变咗就算你所谓单丝回潮啦，都冇嘢买嘅。事实上，美国踏入加息年，资金并冇抽走，新兴市场股票基金旧年见底之后持续有钱入，临近年底仲竟然连续10个星期追入。而相對於美股，出年預測市盈率超過20倍嚟講，區內的確係吸引。美股就真係好硬淨嘅，原因就係見到好多公司佢哋嘅盈利嗰個預算咧，其實大家未確定，亦都未有人計到數。究竟唔同嘅企業，尤其是跨國嗰啲，到最後佢有數啊，個税改有幾多咧？對個盈利嘅增長貢獻有幾大咧？客觀去睇，股市一定唔係貴，一定唔係平噶啦。咁所以我哋自己睇咧，預算個回報都會係比今年明顯地低嘅，可能都係得一個個位數字嘅增長嘅啫。咁因為你宏觀翻全球，美國嘅股值，你話相比佢歷史平均咧，已經係叫做偏高嘅水平嘅。摩通最新的展望报告似乎亦都反映美股有暗涌，原因是不论零售抑或是机构大户都已经近乎满仓。摩通说，散户股票孖展债务升至近乎100%的新高，零售投资者的股票占比升至33%，贴近2007年金融海啸高位。无论是大摩、美银还是花旗的客户调查都反映基金现金水平跌至纪录新低，花旗说他们大户现金只是剩2%。综合华尔街大行比出年的目标亦都相当保守，最乐观的是摩通，睇标普500见3000点，比现水平有10%水位，都是建基于税改拉动企业盈利上调，但究竟股价反映了多少呢？就真的很难说了。